ย่างมาเรื่อยๆ มาพ้อเห็ดนางรมค่ะ พ่อแม่พี่น้องค่ะ พี่น้า เห็ดนางรมออกอยู่ ยามนี้ก็ออกเด้อจ้า ปาด พ่อแม่พี่น้อง ปาด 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 อุ๊ย สวัสดีค่ะ สวัสดีปีใหม่อีกรอบหนึ่งเด้อค่ะ พ่อแม่พี่น้องค่ะ เข้าป่าพาดงเก็บเห็ดนำกันคือเก่าจ้า มื้อนี้บีไปทำงานเนาะ สามีไปรับไปส่งก็เลย ขากลับมันเป็นแวะ มันเป็นทางป่าน่ะนะคะ พ่อแม่พี่น้องก็เลยให้สามีพาแวะเนาะค่ะ นั่นแหละ เฮาสิได้เห็ดจักดอกบ่เนาะ ช่วงนี้เข้าป่ามีแท้แน่นอนค่ะ พ่อแม่พี่น้องจ้า แต่ว่าบ่ฮู้ว่าสิหลายสิน้อยส่ำนั้นแหละค่ะ พุ้นลาวยังยืนอยู่พุ้นเนาะค่ะ บีก็ย่างมาก่อนแล้วค่ะ ย่างไปเรื่อยๆ ไปเก็บเห็ดจ้ะ ต้นแรกแหกหมาน พ่อแม่พี่น้อง หลายคัก เห็นบ่นี่ เอ้ย บ่ทำให้ผิดหวังจ้า หลายๆ ค่ะ มาเก็บซอยข่อยแหน่เด้อ บาดนี้พ่อแม่พี่น้องจ้า ตื่นเต้น กะสิเหี่ยวแน่เนาะ เพราะว่ามันถืกลมค่ะ นี่ มันก็เป็นเรื่องธรรมดาเนาะค่ะ พ่อแม่พี่น้องค่ะ เนี่ย ปาด กำลังออกงามๆ เลยค่ะ ถืกลมนุ่มๆ ค่ะ เพราะเวลาเราไปแช่น้ำหรือว่าโดนน้ำเพิ่น เพิ่นกะสิผึ่งขึ้นคือเก่าค่ะ พ่อแม่พี่น้องจ้า เสียงรถได้ยินบ่คะ เพราะว่ามันอยู่ข้างทางใกล้ถนนหนทางค่ะ มื้อนี้บีไปทำงาน สามีไปรับ ขากลับก็เลยแวะมาเบิ่งเห็ดจ้ะ ได้อีหลีค่ะ อันใดมันน้อยเฮาก็บ่เอาจ้ะ เจออีกแล้วค่ะพ่อแม่พี่น้อง มาเก็บนำข่อยแหน่ ยื่นมือมาเด้อจ้ะ มันถืกลมเพิ่นก็สิเหี่ยวแน่ค่ะพ่อแม่พี่น้องค่ะ เนี่ย ว้าย ไปแช่ใส่น้ำก็ผึ่งขึ้นคือเก่าค่ะ ดอกเห็ดงามๆ นี่เองนะคะ เนี่ย ป้า นี่เพิ่นเกิดโดนแล้วเนาะค่ะ นี่ เนี่ย งามคักค่ะ อึ๊บ นี่ ย่างมาเรื่อยๆ มาพ้อเห็ดนางรมค่ะ พ่อแม่พี่น้องค่ะ พี่น้า เห็ดนางรมออกอยู่ ยามนี้ก็ออกเด้อจ้า เก็บติล่ะเฮาบาดนี้ ปาด มาพ้อของแท้แล้วค่ะ ไอ้ นี่แหละ กับข้าวแลงเฮาได้แล้วค่ะ พ่อแม่พี่น้องค่ะ เบื่อเห็ดหูหนูมากินเห็ดขอนนางรมเลยค่ะ งามๆ เลยจ้ะ ว้าย Gib mir mal bitte den Kopf. Danke. พนักงานถือกระต่าค่ะ สามีถือกระต่าให้ค่ะ พ่อแม่พี่น้องค่ะ ป๊าด ข่อยมาพ้อของแท้แล้ว บาดนี้ไปต้มยำใส่ไก่เนาะค่ะ ต้มข่าไก่ อ้าย พ่อแม่พี่น้องจ้ะ ขอโทษจ้ะ วันนี้ได้กินอาหารเลิศหรูจ้า เบื่อเห็ดหูหนูเนาะค่ะ มาพ้ออันนี้ดีใจคัก พ่อแม่พี่น้องจ้ะ เพีย ดอกงามๆ ใหญ่ๆ เลยค่ะ ป้า ลูกจิ๋วก็กำลังออกหลายค่ะ พ่อแม่พี่น้อง เนี่ย เฮ้ย มื้อนี้ขอโทษขออภัย บ่ได้เอามีดมาค่ะ เฮ้ย ก็เลยสิบ่ได้ตัดขาเพิ่นเนาะค่ะ ไป พอเบิดส่ำนี้ค่ะ พ่อแม่พี่น้องจ้า ป่านี่ก็ได้ทีละดอกสองดอกไปนี่แหละค่ะ พ่อแม่พี่น้องค่ะ มันบ่หลายคือป่าอื่นเนาะค่ะ ลองอันมาหาเบิ่งค่ะ พ่อแม่พี่น้องค่ะ ป่าแรก ครั้งแรกเนาะค่ะ นี่ นี่ก็ดอกงามอยู่จ้ะ ต้องเล็งเบิ่งได้ดีตามขอนไม้ล่ะค่ะ พ่อแม่พี่น้อง สิออกแนวนี้ล่ะนี่ ในขอนไม้นะ ป๊าด พ่อแม่พี่น้อง ข่อยอยากกรี๊ดกลางป่าจ้ะ มาพ้อของแท้แล้วค่ะบัดนี้ เพีย ป๊าด มื้อนี้ได้อ่อมได้แกงหลายแท้ๆ ค่ะ เก็บเลยค่ะ ถืกใจข่อยหลายค่ะบัดนี้ โอ้ย เป็นบุญแล้วค่ะ นี่ ถืกใจข่อยแล้วค่ะ พ่อแม่พี่น้องจ้า เนี่ย มาเด้อ ไผสิมาเก็บเห็ดนำค่ะ เก็บเห็ดมื้อแรก ครั้งแรก ปี 2024 ค่ะ พ่อแม่พี่น้องค่ะ เว้าไปแล้วบัดนี้ 2023 เนาะค่ะ พ่อแม่พี่น้อง ขอโทษขออภัยเด้อ อย่าว่ากันเด้อ เฮ็ดบ่ถืกใจไผก็ได้ค่ะ พ่อแม่พี่น้องค่ะ อันละ โอ้ย งามคักงามแน่ค่ะ นี่ นี่ค่ะ หมดไป แต่ก็มีอีกอยู่เรื่อยๆ ค่ะ พ่อแม่พี่น้องจ้า เนี่ย ว้าย เน่าแล้วก็มีเปื่อยแล้วค่ะ ดอกนี่ เอาแต่ดอกน้อย เออ เอาแต่ดอกใหญ่คือเก่าแล้วค่ะ เพิ่นอยู่ในใบไม้เนาะค่ะ อยู่ในขอนแบบนี้ก็สิเปื่อยเร็วคือว่านั่นแหละนี่ ตัวทาสมากินแล้วค่ะ ก็ปล่อยให้เพิ่นกินค่ะ พ่อแม่พี่น้องค่ะ เฮาก็เอาแต่ดอกใหญ่ๆ ค่ะ อันนี้บ่ได้แล้วค่ะ นุ่มเกิน หมดพอ พ้ออีกแล้วค่ะ พ่อแม่พี่น้อง สามีจนเกือบเหยียบเนาะค่ะ หลายคักค่ะ นี่ไง ตัวทาสมากินนี่ ตัวทาส นี่ค่ะ ต้องเอาเบิดแผงแบบนี้ค่ะ พ่อแม่พี่น้องค่ะ เพีย อ้าย เน่าแล้วนี่ อ้าย เห็นไหมนี่ ว่าแต่บ่มี พ่อแม่พี่น้องเอ้ย เพิ่นบ่เบิ่งคักๆ ค่ะ เกิดอยู่เต็มขอนค่ะ พ่อแม่พี่น้อง เพีย เต็มขอนจ้า งามคักค่ะ พ่อแม่พี่น้องจ้า โอ้ย มันบ่แม่นในต้นไม้ค่ะ ป่านี่มีแต่อยู่ในขอนไม้ล้วนๆ ค่ะ นี่ อึ๊บ ดอกก็สิใหญ่ไปตามกาลเวลาค่ะ พ่อแม่พี่น้องค่ะ อันใดเพิ่นเกิดก่อนก็ใหญ่เนาะค่ะ โอ้ย มื้อนี้อากาศดีดีค่ะ ครึ้มฟ้าครึ้มฝนอยู่เด้อค่ะ แต่ว่าบ่หนาวเนาะ ป๊าด ดอกนี่ค่ะ นี่ ใหญ่คัก ป๊าด พ่อแม่พี่น้อง เจ้าต้องตาดีอีหลีเด้อ มาหาเห็ดหูหนูในขอนไม้ อันแบบนี้ค่ะ เพีย โอ้ย เป็นแบบว่า เพิ่นสีเดียวกันกับใบไม้ค่ะ พ่อแม่พี่น้องจ้า เนี่ย โอ้ย อันนี้เอาได้บ่น้อ คือสิเปื่อยแล้วเนาะ อันนี้ ได้อยู่จ้ะ ได้อยู่เป็นบางดอกค่ะ ขอนนี้แม่นเพิ่นเบิดอ้อยต้อยค่ะ นี่ โอ้ย โอ้ เน่าแล้วอันนี้ค่ะ เปื่อยแล้ว เห็นหยังบ่นี่ พ่อแม่พี่น้อง หลายคักหลายแน่แหม แฮงย่างแฮงพ้อแฮงหลายค่ะ โอ้ย เดี๋ยวสิเอาให้เบิ่งในกะต่าค่ะ นี่ มื้อนี้เปลี่ยนกะต่ามาค่ะ พ่อแม่พี่น้องค่ะ มีหน้าและจั่งหมานค่ะ มา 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 สิพามาเบิ่งต้นนี่ค่ะ ป๊าด พ่อแม่พี่น้องจ้า เจ้าละเบิ่ง เจ้าละเบิ่ง ป๊าด ผุดออกไปเบิดค่ะ นี่คือเห็ดหูหนูคักแท้ แน่นอน 100 ล้านเปอร์เซ็นต์ค่ะ ป๊าด ข่อยอยากมาย่างซุมื้อเด้อเจ้าค่ะ เนี่ย พ่อแม่พี่น้องค่ะ เนี่ย ออกไปทั่วทีปทั่วแดนค่ะ นี่ค่ะ วางไว้นี่ก่อนเนาะค่ะ ป๊าด ดอกหนึ่งกับจานหนึ่งพอดีค่ะ พ่อแม่พี่น้องค่ะ ดอกใหญ่คักค่ะ เบิ่ง เบิ่ง สามดอกนี่ค่ะ มันสิออกเป็นวุ้นเป็นแผงติดกันเลยค่ะ พ่อแม่พี่น้องค่ะ ป๊าด ใหญ่คักใหญ่แน่ค่ะ เห็ดหูหนูขอนนี่ค่ะ พ่อแม่พี่น้อง อันใดแหละใบไม้ อันใดแหละเห็ดหูหนูบาดนี้ นี่ค่ะ นี่ เห็ดจ้า เห็ด ป๊าด เห็ดจ้า เห็ดจ้า เห็ดยั่วๆ จ้า เดี๋ยวใส่กะต่าก่อนค่ะ เห็นหรือยังพ่อแม่พี่น้อง เห็นหรือบ่ เห็นหรือยัง เนี่ย ตาไวเด้อค่ะ มาหาเห็ด อย่า พ่อแม่พี่น้องจะเห็นบ่นี่ ผู้ ออกไปเบิดเลยค่ะ ป๊าด ป่านี่มันแน่นอนอีหลี แต่ว่าออกอยู่แต่ในขอนไม้ ติดดินแบบนี้ค่ะ โอ้ย เกือบบ่เข้ามาเนาะค่ะ พ่อแม่พี่น้องค่ะ ส่วนสามีว่า จอด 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 ป่านี่แหละ ว่าซั่น โอ้ โอ้ ขอโทษค่ะ จอดป่านี่มันก็หมานโดนแล้วค่ะ ตอนแรก โอ้ย สิเมือแล้วเด้อ ย่างโดนแล้วบ่เห็นจักดอกค่ะ จริงๆ แล้วเพิ่นอยู่ในขอนไม้แบบนี้ค่ะ ขอนไม้ติดดินจังซี่ค่ะ ต้องตาดีๆ แนมอีหลีจังเห็นคักค่ะ พ่อแม่พี่น้อง อยู่พื้นพุ้นก็ออกหลายค่ะ เนี่ย จักว่าใบไม้ จักว่าเห็ดค่ะ พ่อแม่พี่น้อง อย่าฟ้าวอยากเบิ่งค่ะ ไปเบิ่งอยู่บ้าน เก็บซะก่อน กำลังมันนี่ค่ะ อู้ นี่ เก็บเอา เก็บเอาค่ะ นี่ นี่ค่ะ พ่อแม่พี่น้อง ย่างอีกก็เห็นอีก เห็นเรื่อยๆ ค่ะ โอ้ย เป็นตาย่างเบิดมื้อเบิดเว็นอยู่ดอกค่ะ แนวนี้ มันย่างอยู่เนาะค่ะ พ่อแม่พี่น้องค่ะ แต่ว่าลางต้นเพิ่นก็นิ่มแล้วล่ะค่ะ ตามกาลเวลาเนาะค่ะ แต่ว่าเฮาไปตากมันก็แห้งคือเก่าค่ะ เห็นหยังนำกันบ่คะ พ่อแม่พี่น้อง เพีย โอ้ย เพีย คิดแต่ว่ามันสิบ่มี เห็นบ่ ออกหลายเกินคาดค่ะ ไปขอนใดเจอขอนใด พ้อขอนใดก็เต็มขอนค่ะ พ่อแม่พี่น้องค่ะ นี่ เริ่มเน่าแล้วนะก็มีค่ะ โอ้ย สีคือใบไม้เนาะ เชื้อเพิ่นก็เกิดตามใบไม้แบบนี้ล่ะค่ะ ตามขอนแบบนี้ล่ะ จริงๆ แล้วเชื้อเพิ่นก็มาจากใบไม้นี่ล่ะค่ะ พ่อแม่พี่น้องค่ะ นี่ นี่ เต็มกำ เต็มกำแป๊บเดียวค่ะ ปาด พ่อแม่พี่น้อง ปาด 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 อุ้ย สามีถ่ายให้เด้อค่ะ ปาด ปาด พ่อแม่พี่น้องค่ะ เบิ่ง เบิ่ง เบิ่งติล่ะเห็ด เบิ่งติล่ะ ปาด ลาวเป็นคนถ่ายให้เด้อค่ะ พ่อแม่พี่น้อง ปาด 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 นี่ นี่แน่นะ ลองสั่น เพีย เห็ดหูหนูค่ะ พ่อแม่พี่น้องค่ะ นี่ ปาด ปาด เจ้าสิอ่อนนำข่อยบ่คะ พ่อแม่พี่น้อง นี่ ดอกใหญ่ๆ หนาๆ ค่ะ เพีย ขอนเดียวค่ะ ดีใจหลาย โอ้ย หลายคัก พ่อแม่พี่น้องค่ะ จักข่อยสิเว้าหยังแหน่เนาะ จักข่อยสิพากย์แนวใดนั่นล่ะ ข่อยเห็นแล้วข่อยจนพากย์บ่ออกค่ะ พ่อแม่พี่น้อง เว้าบ่ออกเนาะค่ะ ย่างมาอีกก็พ้ออีกแล้วค่ะ พ่อแม่พี่น้องค่ะ ปาด คือหลายแท้ป่านี่ค่ะ สิจื่อไว้บาดนี้ค่ะ พ่อแม่ จำไว้ ป่านี่ห้ามพลาดค่ะ ป่านี่มาเทื่อแรกค่ะ ป่าแรกก็เจอโลดค่ะ ปาด ปาด หลาย หลาย หลายคักค่ะ มีแต่ดอกใหญ่ๆ บานๆ อวบๆ ค่ะ พ่อแม่พี่น้องค่ะ เพีย โอ้ย นี่ ปาด พ่อ อแม่พี่น้องสิบ่ให้ข่อยกรี๊ดจั่งใด ย่างบ่พอสามก้าวค่ะ เห็นแล้ว โอ้ย ตายตาย เนี่ย มันเป็นดงมันอีหลีค่ะ พ่อแม่พี่น้องจ๋า นี่ ฝรั่งเพิ่นบ่กินดอก มีแต่ผีไทยนี่แหละค่ะ ผีไทยกินเบิดซุอย่าง ป๊าด หลายคักๆ ค่ะ พ่อแม่พี่น้อง นี่แหม มันคักค่ะ เพีย เมือแล้วค่ะ พ่อแม่พี่น้องค่ะ กลับบ้านไปเจอกัน ไปพ้อกันอยู่บ้านเนาะค่ะ ฮอดบ้านถึงบ้านแล้วค่ะ พ่อแม่พี่น้องค่ะ เนี่ย เห็ดเฮาเคิ่งตาค่ะ พ่อแม่พี่น้อง มา มา บัดนี้สิเทให้เบิ่งค่ะ เทให้ดูเลยจ้ะว่าได้เยอะขนาดไหนค่ะ พ่อแม่พี่น้อง ป๊าด จะสิอ่อนนำข่อยบ่นี่ ว้า โอ้ย มีฮอดกระดาษทิชชู่ ขอโทษขออภัยค่ะ ป๊าด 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 มันหลายกระดักกระดอค่ะ พ่อแม่พี่น้อง เนี่ย มื้อแลงข่อยสิแกงอันนี้ล่ะกินนี่ เห็ดนางรม ขอโทษขออภัยค่ะ มีฮอดกระดาษทิชชู่ เนาะ นี่จ้ะ ป๊าด ได้หลายคักหลายแน่แม่ ป่านี่ค่ะ พ่อแม่พี่น้อง ละเบิ่ง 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 เนี่ย ข่อยได้ของแซ่บมาแล้วค่ะ เนี่ย ของแซ่บข่อยค่ะ พ่อแม่พี่น้องจ้า นี่ละผลงานมื้อนี้ค่ะ พ่อแม่พี่น้อง เบิ่งเอาโลด